ညဝရီမြို့တောင်ဘက်လေးကေကော်အမြောက်ကုန်းကို18ရက်နေ့မနက်4နာရီကျော်လောက်မှာကရင်အမျိုးသားလူမျိုးရေးတက်မတော်နဲ့ပြည်သူ့ကာကွယ်ရေးတက်မတော်ပူးပေါင်းတပ်ဖွဲ့တွေကတိမ့်ပိုက်ရရှိခဲ့တာစခန်းသိမ်းတိုက်ပွဲအတွင်းအကြမ်းဖက်မြန်မာစစ်ကောင်စီကညဝရီမြို့တောင်ဘက်လေးကေကော်မြို့တစ်အနီးနေရာတဝိုက်ကို၄ကျောင်းနဲ့အဆက်မပြတ်လာရောက်တိုက်ခိုက်ခဲ့တယ်လို့မြေပြင်သတင်းရင်းမြစ်တွေထံကနေသိရှိရပါတယ်ကရင်ပြည်နယ်မြဝတီမြို့နယ်လေးကေကော်မြို့တဲ့အနီးမှာတခုတည်းကျန်ရှိနေတဲ့အကြမ်းဖက်မြန်မာစစ်ကောင်စီအမြောက်ကုန်းလို့ခေါ်တဲ့ဆွေတော်ဘျူဟာကုန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်နဲ့ပြည်သူ့ကာကွယ်ရေးတပ်မတော်ပူးပေါင်းတပ်တွေတိုက်ခိုက်သိမ်းပိုက်နိုင်ခဲ့တယ်လို့မြေပြင်သတင်းရင်းမြစ်အရသိရပါဗျ။လေးကေကော်အမြောက်ကုန်းကိုတော်လန်ရေးအင်အားစုပူးပေါင်းတပ်ဖွဲ့တွေကပြီးခဲ့တဲ့ဩဂုတ်လကစပြီးဝိုင်းရံပိတ်ဆို့တိုက်ခိုက်ခဲ့တာဖြစ်ပြီး၃လအကြာမှာစခန်းတစ်ခုလုံးကိုသိမ်းပိုက်နိုင်ခဲ့တာအဲ့ဒီစခန်းသိမ်းတိုက်ပွဲအတွင်းလက်နက်ချအလင်းဝင်သူ30နီးပါးရှိပြီးလက်ရှိမှာတော့နယ်မြေရှင်းလင်းရေးတွေလုံဆောင်နေတယ်လို့သိရပါတယ်မြောက်ရီမြို့တောင်ဘက်အကြမ်းဖက်မြန်မာစစ်ကောင်စီအမြောက်ကုန်းဆွေတော်ကုန်းစခန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်မဟာမိတ်ပူးပေါင်းတပ်ဖွဲ့များကအောက်တိုဘာလ18ရက်နေ့နက်ပိုင်း၄နာရီကျော်အချိန်တွင်စခန်းတွင်ဝင်ရောက်သိမ်းရှင်းလင်းနိုင်ကြောင်းစစ်ကြောင်းတာဝန်ရှိသူကပြောသည်အကြမ်းဖက်မြန်မာစစ်ကောင်စီဆွေတော်အမြောက်ကုန်းစစ်စခန်းသိမ်းပိုက်ရရှိပြီးနောက်ဝေါ်လီစစ်ဗျူဟာစခန်းဥက္ကရာထစ်စခန်းအပြင်မြောက်ရီမြို့ကိုထိန်းချုပ်နိုင်ရန်ဆက်လက်တိုက်ခိုက်ရန်ကြံရှိနေသည်ကြောင်းသိရှိရသည်အကြမ်းဖက်မြန်မာစစ်ကောင်စီအမြောက်ကုန်းစစ်စခန်းမှကော်တူးလီအုပ်ချုပ်နယ်မြေတပ်မဟာ6နယ်မြေအတွင်း2003ခုနှစ်ကထိုင်းမြန်မာနယ်ကြားစစ်စခန်းအဖြစ်လာရောက်တပ်ဆွဲထားသည့်စခန်းဖြစ်ပြီးကံယူရန်နိုင်လက်အောက်ခံတပ်ရင်းများလာရောက်တပ်ထိုင်ထားသည့်စစ်စခန်းဖြစ်သည်တိုက်နေတာကတော့လေးလလောက်ရှိပြီပေါ့ဒရုန်းနဲ့ကျဲသူတို့ကလည်းလေရင်နဲ့ဘုံကျဲအခုမနဲ့တော့သူတို့ခံမနိုင်တော့ဘူးစခန်းကြပြီသူတို့တချို့ထွက်ပြေးကုန်နေလက်နက်ကတော့ရတာတွေရှိထားတယ်ဆက်ရှင်းရအောင်မယ်နော်ဟုကရင်အမျိုးသားလူမျိုးရေးတက်မတော်မဟာမိတ်ကော်ပိုရာစစ်ကြောင်းတာဝန်ရှိသူကပြောသည်အဆိုပါအကြမ်းဖက်မြန်မာစစ်ကောင်စီအမြောက်ကုန်းအားသိမ်းပိုက်ပြီးသည့်ဓားပုံများကိုလည်းခေါဘရာစစ်ကြောင်းကထုတ်ပြန်ထားသည်ကိုတွေ့ရှိရသည်ထို့သောတိုက်ခိုက်သိမ်းပိုက်မှုအတွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီရာရှိများအပါဝင်စစ်သည့်အချို့မြစ်တာလင်းမြိုင်ရွာဘက်သို့စစ်စခန်းဆွန့်ခွာထွက်ပြေးသွားကြောင်းမေထော်တလီကြေးရွာစစ်ရေးနယ်မြေတရင်ရင်းမြစ်ကပြောသည်အကြမ်းဖက်မြန်မာစစ်ကောင်စီအမြောက်ကုန်းကတော့ကြသွားပြီးအခုကရွာသားတွေကနေရင်လာကျဲမှာကြောက်နေကြတယ်။အဲ့ဒီကုန်းကစစ်သားတွေမြောက်ရီဘက်ထွက်ပြေးကြတယ်လို့သိထားတယ်။မြစ်တာလင်းမြိုင်ရွာဘက်ရောက်နေတဲ့သူတို့တွေဗျူဟာမှုနဲ့အရာရှိတွေပါတယ်ဟုပြောသည်မွန်ပြည်နယ်တန်ဖြူစရဲမြို့နယ်ရှိအကြမ်းဖက်မြန်မာစစ်ကောင်စီ၏အနန်းကွင်းဖြူဟာစခန်းကိုကရင်မျိုးသားလူမျိုးရေးတပ်မတော်ဦးဆောင်သောတော်လန်ရေးတပ်များကတိုက်ခိုက်နေမှုစစ်တပ်ဘက်မှတေဆုံးမှုများပြားပြီးလက်နက်ချအညံ့ခံသူများရှိနေကစခန်းလုံးစုံသိမ်းပိုက်နိုင်ရေးဆက်လက်ထိုးစစ်ဆင်နေစေဖြစ်ကြောင်းကရင်မျိုးသားလူမျိုးရေးတပ်မတော်သတင်းရင်းမြစ်ကပြောဆိုသည်တန်ဖြူစရဲရှိအကြမ်းဖက်မြန်မာစစ်ကောင်စီ၏အနန်းကွင်းဖြူဟာစခန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ပူးပေါင်းတော်လှန်ရေးတပ်များကတိုက်ခိုက်နေမှုအကြမ်းဖက်မြန်မာစစ်တပ်ဘက်မှတေဆုံးမှုများပြားပြီးလက်နက်ချအညံ့ခံသူများရှိစခန်းလုံးစုံသိမ်းနိုင်ရေးထိုးစစ်ဆင်နေစေသည့်ရသည်။ဩဂုတ်လဇန်ပိုင်းမှာစတင်ပြီးမွန်ပြည်နယ်တန်ဖြူစရဲမြို့နယ်ဖျားသုံးစုလမ်းပိုင်းရှိအနန်းကွင်းဖြူဟာအကြမ်းဖက်မြန်မာစစ်ကောင်စီစခန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ပြည်သူ့ကာကွယ်ရေးတပ်ပူးပေါင်းစစ်ကြောင်းများကထိုးစစ်ဆင်နေခြင်းဖြစ်ပြီးတိုက်ပွဲပြင်းထန်နေကြောင်းအန်ကွင်းဖြူဟာစခန်းနှင့်ဆွေတော်ကုန်းဖြူဟာစခန်းတို့ကိုတပြိုင်နက်တည်းထိုးစစ်ဆင်ခဲ့ပြီးဆွေတော်ကုန်းဖြူဟာစစ်စခန်းမှာတိုက်ခိုက်သိမ်းပိုက်ရရှိကြောင်းအနန်းကွင်းဖြူဟာစစ်စခန်းကိုတဝက်နီးပါးရရှိထားပြီးဖြစ်နန်းကွင်းဖြူဟာစစ်စခန်းသည်ကော်တူးလီအုပ်ချုပ်နယ်မြေတပ်မဟာ6နယ်မြေတွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီ၏နောက်ဆုံးလက်ကျန်စစ်စခန်းကြီးဖြစ်ကြောင်းသိရှိရသည်။အနန်းကွင်းကတဝက်ကြော်ကြော်လူရောလက်နက်ရောရနေပြီးပိတ်ပြီးလုံနေတုန်းပဲဆွေတော်ကုန်းနဲ့အနန်းကွင်းဖြူဟာကနောက်ဆုံးအင်အားကြီးဖြူဟာပဲကျန်နာတွေကဝေါ်လီဘက်ကစခန်းလေးတွေနဲ့မြို့သိန်းနာတွေပဲဆက်လုပ်ဖို့ရှိတော့မယ်ဟုကရင်မျိုးသားလူမျိုးရေးတက်မတော်တည်င်းရင်းမြစ်ကရှင်းလင်းပြောဆိုသည်
อันนั้นกวนผิวหาสแกนก็ก็ดูเลยเอาชงในมีเดมหาชาวด้วยมาน้าส่งเลเจนสแกนเรื่อยๆอีอาจีผิวหาสแกนตะคุบเชปาร์เลยเลเจก็สโลกงผิวหาสแกนเนี่ยอันนั้นกวนผิวหาสแกนกูก็ยังมีดาลุ่มยาวีเต็มร้อนเนี่ยปีตุกากวยปูบังสิจางเลยทบยานเดทูสิสิงเกล่าสโลกงอารอยาบาบีอันนั้นกวนผิวหาสแกนมาเลยยันดูเตะสมุนยาบยาบีแล้วเนี่ยชาอันยังคันดูเรียบยาบาร์เลย คู่กันยิ่งมีดาลุ่มยาวีเต็มรอดเรียนยิ่งมีกับเปียวสุดีแล้วตัวนั่งกวนผิวหาสแกนกูลงส่งติ้งไปเชื่อมสีดีโดเลยแต่ว่าจะติ้งไปยาสีเนบีพิจารณ์ลงส่งติ้งไปไหนจูบันเลียสีจางติสียาดี ตงเสดเจียมยาวจิมบาเกเรอาเซียนเสียดาวอาชาในเงียบเตอาเซียนนี่เนี่ยมีมาบิดูเรียบบ่ยาสุวิมุมโยงจุลนี่เรจัมพ์มีมาอาณาเต็งสกังสีกูที่เอาเดียยูมูเรลูกสังบูลูเรลูเจ็บเพ่พวยริกาเปียววาเร อุตวาดูดีอาเบกาลาอูนายเงินเปลี่ยนจิมยูมาจิมบาเกเรตงเซตเจียมยาวอาเซียนดีตาเรลงจงเยสุนิบเวมามีมาในเงินมาและในการใต้ขั้นมูเรชเชนเยปีดูดาจินซานามุกูนีรีเป็นนายเมเชนีรีโกพันดีโบเนอาลงปาวเนยิงเจียเยสุนิมูเรลูกผู้เสียดาวอาชาในเงียบเตอาเซียนกังซองริกาใต้ตรงเคจาวาเร อาเซียนนี่เนี่ยจัมพ์มูเรียพูเนี่ยดูดาจินซานามูเรียเป็นนายบุเนทาวเนเซตคุณเนี่ยอาณาเต็มมูบีกเรก้าอสุเกเบเมจัมพ์มีมาสิกังสีหาคือยุ่งมาใส่เด็บเย่อสุไลเอปยงไลแต่เพียงมูเรียปงเจไต่ไขมูเรียสไตล์ลูกสาวนี่รับเชปาร์เรทาวเนชีเรปิดูเรโกแต่เพียทาบีลูกคุยชูพามูเนี่ยเสียจูเวมูเรโกสไตล์จูโลนี่เรจัมพ์มีมาสิกังสีโกพีอาเปเปโซยาเมซาอาเซียนก้าตีแมปิว สสนาเรื่อยๆสิ่งนี้เรื่อยๆเว็บมือเรื่อยๆจงนิยามไว้ตอนนี้นายดีตาจะเป็นยามาสิกังสีจะพูดเวียนยานิพิเลนิปุโรธาเวลันบังกูเปลี่ยนเลยยุ่ยเนมิสุมุมุยาสีนายเอตัวนิเลมิโยงเพียจูบันเลียสีนิจิงจัง ที่ตาเขมยาเนี่ยพี่สูบว่าแลมบังกูตัวละเจมพิโลจ่ายเงินที่ตัวกวยเต็มไม่เคยได้ยินก็ทุกอย่างเปลี่ยนสุดท้ายดีลาดูเอาตัวว่าเตียนนี่ก็สาดเด่นดีแต่กองเสียงก็อยู่มือสองเยียร์เรนเสียเอาโชยเจียนยาเจนคันทายาดีปุโรมิโอมิโอบอกยังกวาดโชยเรนได้ก็อยู่มือลูกสาวนายเดลูยังคู่ลูกเสียจังทุ่มมือพิโลในเจนดีเนมิสุโมยเอพี่แต่กองเสียงก็อยู่เย็นยิ่งเจนเล่พี่นายดีหูปุโรมิโอเนี่ยตัวแรงยี่ตัวนี้มีตะชูกะ มาเช็คผิวเปลือดีปูโรเรนยังคู่โลยังเสียใจเปลี่ยนยาจังเจเลดีตามยาเรนจะมาอีสังชาหมู่ลงล่างสามยาชีโรดลูเย่บอกจะมาอีสังชาหมู่ยาโกเซมิโรเพ่กูตานียาบีอัตุเดเพ่กูเวนสามยาแต่จีเวอเนคลีมยาจะมาอีสังชาหมู่เชนียาพี่ปอนีดีหูที่ตาเขมยาแทนมาตียาดีตอนนี้นายดีตาไม่ปูโรทาวเวลแมงโกเปลี่ยนทิ้งช่วงนายเอง จำเป็นยามาสิกังสีจูบันเนบีปูโรมิโอเนเจียวานัยโดนยึดเดียมยาเนนับพัดไต่เปลี่ยนผิวหน้าดีหูสวามิโอเนเจียวารีจำเป็นยามาสิกังสีโดนยึดเดียมยาจ้านับพัดที่ดูไต่เปลี่ยนผิวหน้าเลียสีเนบีจำเป็นยามาสิกังสีเด็กกะปีเกดีเอาตัวว่าเสงอาเยมาซาเดงกะลีจางเปลี่ยนตรงผิวปากบงเจไต่ไขมุมยาลูกสาวเนดีหูปูโรปีดูกาเวียเดียนใจไต่เวงแข่งกะยักคู่ลูกเปลี่ยดี จำเป็นยามาสิกังสีเสจังทูบีสุราเนลันชินไนบุลียินตงยารามโยชิเออคู่กะไต่เปลือยด้วยมาลียินเปลี่ยนร้องกูว่าด้วยตงบีปงเจไต่ไขลาราเรโกสไตล์ลูกสาวนาเรนั่นแหละจีรีเลปาเรอสุวาเออเนียวินเจนชิจำเป็นยามาสิกังสีเสจังดีและชีเฉยนุนเจียวพงนีจังตัวไว้ด้วยแต่สวยเฉยชาเนียอยู่ท่าดีหูที่ตาเขมยาอีเปียวสุจำยาอียาดียาดี จำเป็นยามาสิกังสีตงเย่ด้วยพันเนี่ยมีมาในงานด้วยกูเตียมวยยาวลาเรสูเร่กงบิสีเร่เต็มยูซงยินเอ็นซิงสังเกรีเน่โมโดการีเอพิ้นลู่ตงกงบิสีเร่ที่ปาราด้วยยาวาเร่ดูดีอาเสกังสังกาโอคตาอพิจตาวินยูทาเร่เตียมวยกงด้วยมูได้เพียยูซังกงมดีเย่เอาการีในงานเดวมาเตียมวยกงสีเร่พันสีดาวูจำเป็นยามาสิกังสีอาณาบายนุยกาคู่เย่ไปด้วยสไตล์ลงนีราด้วยยาวาเร่ยังกง
ตีลว่าสิแกมวิมยาวรีเนซเกย์ปองมิวรีเนมิวเนตเซมิวโจโกวิยาวพันซีมูรีโกต้องแยกด้วยมูบองงาเซนีบาพันซียามีบีแต่มูอาเพจจะตันจะทางเลียโจชีเรลูจันพันยามาสิเตทิงโจตเรนซารีเอเชลเลกับพบยาบาร์เอ ซีวายเป็นยาเช่นเดชูการ์โรจันพันยามาสิเตอานาเต็งบีเรนเอาเดียมวิ่งกงสีเต็งด้วยมูรีในงานด้วยมาปูดูพิลาลากะซีวายมัวร่ามาตีเนียนาเนซีวายสนิเลเปมูอานีราจังลูทับยาทาจาวาร์เอทาเปียนเตียวิ่งกงด้วยเรื่องงานสุกะตัวเองกงลงงานดมารีด้วยซีมาเปียมูรีมีลาเรคะเดียมวิ่งกงด้วยมูพิลาซีราลู วิพันธ์ทาวาร์เอโดราชาบามูเปตนาตัวเองกงไลเซงกูติ้งเจทาราเน่ตัวเองกงดิซีรีกันแต่ทาราก้าเดียมวิ่งด้วยมูกูปูพิลาซีเรลูเปียวทาจาวาร์เอวันนั้นเรียจิมเปียชาซามูจังเดียมวิ่งกงด้วยยีรีพิปอนีราลูโซวิ่งเปียวโซเจนนามาจันพันยามาสิกังซีอาณาบันอีกาเดียมวิ่งกงซีรีพันซีรากูซีรียักกว่าดีเรที่วิ่งเอาพันซีนีเรลูที่ตาเรนเดินจะโชว์มาปีเกเรยักกับพบยาทาวาร์เอ